ಮನೀರ ದೇವರಿಗೆ ಎಲ್ಲ ಬೆಟ್ಟಿದ್ರು అందమైన పేరు ఒదిగి ఇచ్చిండు కన్నయ్య ఎక్కువ నాకెవరు నాకన్నయ్య ఎక్కువ మీకెవరు ఉన్నారని భోజన భోజనం పెట్టి తినవా తిన్న రాదు కచ్చిరికాడి తిండి ఏడేడు మేడల్ల కలియాడు మిద్దల్ల అరే ఆ పుట్టిన పిలగల్లలు పట్టుకొని సంబర పడుకుంట సంతోష పడుకుంట కన్న తల్లి ఆ తల్లి సీతార దేవినమ్మ రామ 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 భర్తకు తడిబిడి తడిబిడి తానం పోసి భర్త కన్నం పెట్టింది అన్నం తిన్న రాజు చిలకపోయిన రాజు పనుబడి గదులలో వండుకున్నాడు కన్న తల్లి అనుకున్నది నా పిలగళ్ళకు పాలిత్తనని కడుమ కడుపు నిండా పాలిచ్చిన ఆ పిలగళ్ళు మాత్రం కళ్ళ నిండ నిద్రవేయరు నా పిల్లలు వండుకున్నప్పుడే నేను అన్నం తింటా అని నా పిలగళ్ళు వండుకున్నప్పుడు నేను అన్నం తింటానని కన్న తల్లి సీతాల దేవి చాలా పేరు తెలియ వచ్చింది ఇరవై ఆరు ఊరలో నేల మధ్యకి డెబ్బై ఆరు ఊరల దేవన్న ఈ పెరుగు ఆ పెరుగు అన్న వేసుకొని బంగారి పల్లెములా తొరిగుక్క తీసిరా కమల బంధు ఎత్తే సమయం లోపలనమ్మ లోపల ఉన్న పిల్లలు కెవ్వు కెవ్వున కెవ్వు కూతలు పెడతాను నావు కన్న తల్లి ప్రేమ ఘనమైన ప్రేమ కడుమ ప్రేమలన్నీ కష్టాల పాలన్నరం కడుపు లోపల పుట్టిన పిలగన్లు ఆ చోట ఎడతారంటే కన్న తల్లి కడుపు కొట్టుకుంటుంది తల్లి కడుపు లోపల ఉన్న తల్లి పేగ అనేది విలవిల విలవిల ఆడుతుంది నా కొడుకును నా బిడ్డ ఏడతారని కన్న తల్లి ఆ తల్లి సీతార దేవి ఆ వేసుకున్న పల్లెము లోపల అన్నం తినలే ఆ పల్లెని తీసింది బంధువు వారేసి కొడుకు బిడ్డ వేడికైనా ఓ దేవుడు కన్న తల్లి సీతార సీతార దేవి తల్లి ఏడ వచ్చినది ఓ దేవుడా యాది లక్షణ దీపా నాగ దీపా నా కొడుకు ఎందుకో ఏడతాడు నా బిడ్డ ఎందుకో ఏడుతుందని తప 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 కడుపు లోపల బుద్ధే కన్న పిల్లల వేడుగురిగా చవరకల్లా కొట్ట లోపల ఉన్న పిల్లలు కెవ్వు కెవ్వు అని కెవ్వు పూతలు పెడతాను రావు
కొడియా కొడుకును చేదాటెం అసలిరా శివసేన రాజా నా బిడ్డ శివరీల దేవి ఎందుకు ఏడుతున్నవే బిడ్డ ఏమాయరే అని ఇద్దరు పిల్లగాళ్ళ ఎత్తుకొని యా కొడగరారా కొడుకు శివసేన రాజా ఇద్దరవే బిడ్డ శివలీలా దేవి ఇప్పటికప్పటి కంటరవ్వ మనిషి నచ్చిపోంగా మానవునికి మాటలు ఎక్కువ వస్తాయి ఆట దీపం మరి పోంగా కంటి ఎక్కువ వస్తుంది ఆటనే అవ్వరి పిల్లగాళ్ళ ఎత్తుకోంగానే ఆ కన్న తల్లికవ్వా ఒక కాలు వీధికెళ్ళి ఒక చెయ్యి వీధికెళ్ళి కాలంకర పోతండి చెయ్యంకర పోతండి మాట్లాడదామంటే నోరత్తలేదు నాలుక మందమై నోరంకర పోతండి పచ్చి బాలంత రోగం వల్ల రావట్టనా చేతులు ఉన్న పిల్లగాళ్ళే అవ్వలాలు దాని కింద కొడబట్టే నారాయణ నా కొడుకా కొడుక శివసేన రాజా నా బిడ్డ శివలీలా నా కన్న కొడుక నా కొడుకు కొడుక నా కొడుక శివసేన రాజా నా బిడ్డ శివలీల దేవి నా ప్రాణం పోతుంది కావచ్చు బిడ్డ మాట్లాడదామంటే నూరత్తలేదే బిడ్డ అని బొర్రుకుంట బొర్రుకుంట ఆ తల్లి కొడుకు బిడ్డ వేడికైనా ఉరికచ్చరా కన్న బిడ్డ నా బిడ్డు నా బిడ్డ శివనీల దేవి నా ప్రాణం పోతుందే బిడ్డ నా జీవనం పోతుందే బిడ్డ ఇప్పటికప్పటి కంటరే బిడ్డ మొగోడంటే జగపురి అంటే బిడ్డ మొగోడు పుట్ట పోసి పెట్టుకోనే మొగోడు బతుకుతాడు కాని నువ్వు ఆడవిల్లవి బిడ్డ అపరాధం ఆడవిల్లాలంటే దూసుకోను తువ్వెన లేకున్న బాధే పెట్టుకోను బొట్టు లేకున్న బాధే బిడ్డ చూసుకోను అర్థం లేకున్న బాధే బిడ్డు నా బిడ్డ శివగీర దేవి నా ప్రాణం పోతే నా జీవనం పోతేనే బిడ్డ మీకు పాల బుద్ధి లేదు బిడ్డ మీరు ఏడితే మీకు పాలెవ్వాలి అన్నే బిడ్డ నా కొడకరారా కొడక కొడకరారా కొడక శివసేన రాజా బిడ్డరావే బిడ్డ శివలీలా దేవి బిడ్డ పొద్దుకేడు సార్ల మాడకంటుతే మీరు బతుకుతారే బిడ్డ పొద్దుకు మూడు సార్లు మీకు పాలిస్తే మీరు బతుకుతారే బిడ్డు నా బిడ్డ శివలీల దేవి నా కొడుక శివసేన రాజా నా ప్రాణం ఉంటుందో పోతుందో బిడ్డ నా ప్రాణం పేరంగ కొడుక మిమ్మల్ని ఎవరు చేత పట్టాలి మిమ్మల్ని ఎవరు దాదాలి రా కొడుక అని విర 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 కొట్టుకుంటా వీళ్ళాడుకుంటా కన్న తల్లి నాదా ఏడున్నవయ్య నాదా చిరకపోయిన రాజాని యా ఎరిగదికి కాలు పెట్టే ఓ దేవుడు ఎరిగదికి కాలు పెట్టే నా తల్లిరా కొడుకును పట్టుకొని నిజను పట్టుకొని వాంట వర్ర సాగుకుంటా ఓ నాదా తిరగబోయిన రాజా నువ్వు ఎక్కడున్నవయ్యా ఈ వల్ల నాకు వచ్చిపోయే ప్రాణం అవుతుందని ఆ తల్లి చూసిన వయ్యలు ఎత్తి గీగలు పెట్టినప్పుడే రాజు కాదే ఎవరారా
ంటే నోరత్తలేదు కొడుకు నెత్తుకుందామంటే చేతులు అత్తలేవు ఆ రాజులుగా పోయి మారాజు గిరగిర ఊరికి వచ్చి భార్య ముఖం కళ్ళ దూసుకుంట బామా సీతారదేవి ఇవల్ల కొడుకు ఏడుతాను బీట ఏస్తాంది కొడుకులో తోట వేసినవు బిడ్డలో తోట వేసి కంటి బుట్టడి కన్నీ లేదు తన్నవే బామా కొడుకేస్తాడు బిడ్డ ఏడుతాను కొడుకునో తోట వారేసినవు బిడ్డనో తోట వారేసినవు నిన్ను చూడబోతంటే ఈయల గుడ్లు ఎత్తన్నో బామయ్య చెర్రి దూములు చూస్తున్నావు ఈయల్ల నీకు ఏమి బాధ పడిగా ఎలగుడ్లు ఎత్తన్నవే బామ నీకు వచ్చిన నిన్ను చూడబోతే నిన్ను చూడబోతే అచ్చపోయే ప్రాణం నువ్వు ఎత్త ఉన్నావు బామ సీతారదేవి ఇవల్ల అచ్చపోయే ప్రాణం ఎత్తన్నవు నువ్వు చచ్చిపోతే కొడుకునే గతి ఎత్తవు బిడ్డనే గతి ఎత్తవు మనకు బిడ్డలు పుట్టక ముందు బిడ్డలు కావాలే కొడుకులు కావాలి నాని కోటి దేవుళ్ళ పూజలు వేసి కొల్లారికి పండ్లు కట్టి ఒక్క కొడుకును మనం కన్నాము ఒక్క బిడ్డను మనం కన్నాము ఇలా బిడ్డ ఆటలు చూడక ముందు కొడుకు పాటలు చూడక ముందు నువ్వు వచ్చేపోయే ప్రాణం ఎత్తన్నవే బామ ఇక బామరాలే బామ పిల్లిపూనను వేసి సీతారదేవి ఇవల్ల నువ్వు మాత్రం అనగా నీ ప్రాణం వెళ్ళిపోతే మన కొడుకునే గతి ఎత్తవు మన బిడ్డనే గతి ఎత్తవు ఇవల్ల ఈ రోజు లోపల చూసినవా ఆత్మగల్ల గియరిపుర గ్రామం అందు గాజుల వారి సమస్తం లోపల ఆత్మగల్ల రాజవ్వ ఆ రాజవ్వ జీవనము పోలేక దిగి పొర్లాడినప్పుడు ఆ రాజవ్వకు కడుపున పుట్టిన కొడుకులు ఉండేపటికే కొడుకులాది కత్తర్రా కడుపున పుట్టిన ఆ బిడ్డలు ఉండేపటికే ఆ బిడ్డలాది కత్తర్రా ఆ కొడుకులు లేకపోతే ఆ బిడ్డలు లేకపోతే ఇంట్లో ఉన్నది తోడ పుట్టిన చెల్లే ఆ చెల్లె లచ్చవ్వ అది కచ్చినప్పుడు ఓ చెల్లె లచ్చవ్వ ఇవల్ల నిన్ను విడిచిపెట్టి నేనెళ్ళిపోతున్నా మన గర్భస్థాన చూసినవ మనకు కొడుకులు లేకపోయే మనకు బిడ్డలు లేకపోయే ఓ చెల్లె లచ్చవ్వ ఇక నేనెళ్ళిపోతున్నా నాకు ఈడికే బాగి వాచిపోతాను ఈడికే రుణము తీరిపోతాను మనకు కొడుకులు లేకపోతే మనకు బిడ్డలు లేకపోతే ఇవల్ల నేను చచ్చిపోతే ఈ ఏడాది కిందట ఓ చెల్లె లచ్చవ్వ కొడుకు పోయి నాకు మాత్రం అనగా ప్యాడ ముంగడాకి కుండ పట్టుకుపోయి నా ప్యాడ ముంగడ చెల్లెంగడెల్లెంగడెల్లెకి కుండ పట్టుకొని నువ్వు నడిచి చెల్లె నువ్వు నడిచిన చెల్లె కొడుకు పోయినా నీవే కొడుకు పోయినా నీవే కొడుకు లెక్క మాత్రం అనగా ప్యాడ ముంగటం నడిసి అగ్గికుండ పట్టుకొని తరమంగా నన్ను దానం చేసుకున్నావు చెల్లలా నేను పోతా ఉన్నా వెళ్ళిపోతూనే ఉన్నా కట్టి నిల్లుకు చెల్లే పెట్టిన పొయ్యికి చెల్లే పాటి బాధలే నేను పోతా ఉన్నా
మన బలగమంతా చూస్తున్నావా ఎక్కడోళ్ళు అక్కడ వెళ్ళి పోతంటే నువ్వు వాళ్ళ మగము వాళ్ళ మగం నూనుకుంటా ఎల్ల మమ్మల ఇది పెట్టి మా అక్కను దానం చేసుకొని మీరెళ్ళి పోతారు రాని వాళ్లకు పిల్లి కూడా వాళ్ళ అడ్డం తిరిగి నువ్వు ఏడుచుకుంటా వాళ్ళను దాగనంపుతావా చెల్లెల మన ఇంటి పక్క వాళ్ళ చూసినవా వాళ్ళ తోడబుట్టిన అక్క ఎల్లల్లు ఉంటే వాళ్ళ తోడబుట్టిన అక్క ఎల్లల్లు మాత్రం అక్క అక్క అని వెళ్తాంటే వాళ్ళ ముఖం చూసుకుంటా మా అక్క రాజవ్వ గిప్పుడుంటే మా అక్క రాజవ్వను నోరార విలుసుకుంటున్నాని నువ్వు నోరారాజులే అక్క అని ఇంటి లోపల చూసినవా నువ్వు ఒక్కదాని ఉంటున్నావు ఒక్కదాని ఉంటున్నావా అని నువ్వు ఎడో పోకు నేను ఉన్న నాటి పోలే ఇంత చూడు చెల్లె పొడు ఉంటది తెల్లెడు ఉంటది తెల్లెడుకుంటా ఆ రాజవ్వకు కొడుకులుండే పడిగా బిడ్డలుండే పడిగా ఆ కొడుకులు దానం చేసిండ్రా బిడ్డల దానం చేసిండ్రా ఈ ఎల్లని ప్రాణం వెళ్ళిపోతుంది నీ జీవనం వెళ్ళిపోతుంది అంటున్నవే బాబా ఓ చెల్లెల లచ్చవ్వ ఇక నేనెళ్ళిపోతున్నా నేనెళ్ళిపోతున్నా గానీ నాకు ఏమి తీరా చెప్పినవు అని నువ్వు భయపడబోకు చెల్లే మన అక్క కొడుకులు తెల్లే అక్క కొడుకులు తెల్లే వాళ్ళు ఉంటారు తెల్లే వాళ్ళ చేతుల్లోనా నిన్ను పెట్టిన తెల్లే నిన్ను పోతా ఉన్నా వెళ్ళి పోతా ఉన్నా అన్న కొడుకులు తెల్లే వాళ్ళు ఉంటా ఉండు వాళ్ళ చేతుల్లోనా నిన్ను పెట్టిన తెల్లే నిన్ను పోతా ఉన్నా చెల్లెల లచ్చవ్వ మన అన్న కొడుకులు చూస్తున్నావా రేపు రేపటి కల్లా నేనాది కచ్చి నువ్వాది కచ్చిరా చెల్లే మన అన్న కొడుకులు మాత్రం మన ఇంటి కచ్చినప్పుడు అన్న కొడుకులు అచ్చిన రాని వాళ్ళని దగ్గర ఈ కాని వాళ్ళనే నాడు దూరం పట్టుకురా చెల్లెల రాజవ్వకు తీర చెప్పినట్టు బామా సీతారాజు మన కొడుకును తీసి మన బిడ్డను తీసి నా చేతు లోపల మన బిడ్డ పైలం ఆనాడు మాత్రం అనగా కొడుకుల తోడ బిడ్డలు కావన్నాని సతిపోడు పెట్టుకోని తిరిగరాని జాతర మునుగని గుండవు లేదు నాదా మోక్కని దేవుడు లేడు పాడుబడ్డ గుళ్ళల్ల మనం పూయలు వేసినాడు నాదా అచ్చిన దేవ దంగమాయ మాట చెప్పిండు ఓ బిడ్డ సీతారదేవిని కడుపు లోపల ఇద్దరు కమల పిల్లలు పుడతారు కొడుకు పుడితేనేమో తండ్రి గండవు బిడ్డ పుడితేనేమో తల్లి గండం అన్నాడు నాదా యా నాటి మాటలు నాదా నాటి మాటలే నాదో నాటి మాట నేటికి నిజమైతంది నాదా నా ప్రాణ. చూశారు కదా ఫ్రెండ్స్, ఇలాంటి మరిన్ని ఒగ్గు కథలు మీరు చూడాలనుకుంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలాగే మీ మిత్రులకు షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోలు మీకు నోటిఫికేషన్గా రావాలనుకుంటే పక్కనున్న బెల్ సింబల్ని క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అవర్ వీడియో.